ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคน ที่ติดตามรับฟังรายการธรรมะศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุวัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในรายการนี้มีกับผมอาตมาภาพพระครูศรีสุตลังการ พร้อมทั้งพระอาจารย์พระครูปริยัติยานุการ มาทำหน้าที่ในการดำเนินรายการเป็นประจำ สำหรับมื้อนี้ทางสถานีวิทยุได้ปิดไว้ เพื่อที่จะรักษาความปลอดภัยจากฟ้าจากฝน ก็เลยได้มาไลฟ์สดทางวารสารข่าวดีสีสังคม เพื่อเป็นการบ่ให้ขาดในการสืบเนื่องในด้านธรรมะ ถึงจะใดก็ตาม ญาติโยมที่ติดตามรับฟัง ทั้งใกล้ทั้งไกลก็ยังสื่อสารติดต่อกัน คอมเมนต์กันได้ ทางเฟซวารสารข่าวดีสีสังคม มื้อนี้ก็แจ้งข่าวงานบุญ ทางวัดป่าชุมชนเจริญจิต ตำบลหนองข่า อำเภอปทุมราชวงศา จัดงานปฏิบัติธรรมมาตั้งแต่วันที่ 12 เดือนพฤษภาคม 2568 แล้วก็เป็นโอกาสดีที่จะได้มีโอกาสบำเพ็ญบุญบำเพ็ญทาน โดยเฉพาะการอุปถัมภ์ผู้ประพฤติดีปฏิบัติชอบ แล้วก็เป็นการได้ดูแลบุคลากรทางศาสนา ในขณะที่เพิ่นฝึกหัดขัดตน เฮาก็ไปเป็นผู้มีส่วนร่วมในการอุปถัมภ์อุปัฏฐาก แล้วก็ในมื้ออื่น กระผมอาตมาภาพก็จะไปเยี่ยมถวายเพลอีกรอบที่สอง รอบแรกไปมื้อเปิดงาน มีผู้ปฏิบัติธรรมเฉพาะพระเณรอยู่ 60 กว่ารูปคน ส่วนป้าขาวแม่ชีเพิ่นให้ระงดรับ โดยว่าอยู่ในป่าในดง มีกิจกรรมตักบาตรยามมื้อเช้า แต่ตามที่ไปสังเกตเห็นเพิ่นก็ปฏิบัติเรียบง่าย ก็เชิญชวนแจ้งข่าวบุญ เลยปทุมราชไป ก็ไปทางหนองข่า พิมพ์หาพิกัด GPS ว่าวัดป่าชุมชนเจริญจิต อำเภอปทุมราช ก็จะสามารถไปฮอดไปถึงได้ เป็นป่ารื่นรมย์สวยงาม เป็นสายงานของอาจารย์เจ้าคุณพระวชิรสุเมธี อาจารย์อาสลาม ไปเป็นแม่งานอยู่หั่น ทีนี้ในเมื่อได้ทราบข่าวแล้ว ก็แล้วแต่จะไปตามกำลังศรัทธา ในช่วงนี้ทางการศึกษาเล่าเรียน ทางนักธรรมตรีที่วัดบ้านนาขนันก็เปิด ทั้งบาลี ทั้งวัดพิษโสภาราม ทั้งวัดสนมบางหญ้าก็ทำการเปิดกันแล้ว เพื่อญาติโยมอยากอุปถัมภ์ในด้านการศึกษาบาลี ทางนักธรรมก็สามารถไปเยี่ยมไปอุปถัมภ์ได้ หลายท่านหลายคนที่คิดว่าตัวเองเกิดมามีการศึกษาน้อย โอกาสจะศึกษาธรรมะก็น้อย อยากมีส่วนบุญในด้านการศึกษาเพื่อให้ได้เป็นผู้เฉลียวฉลาด แตกฉานในอรรถในธรรมในปฏิภาณในภาษา ก็ให้ไปอุปถัมภ์ผู้ศึกษาเล่าเรียนส่งเสริม โดยเฉพาะการเรียนธรรมะนี่ เป็นการได้ให้เปิดโอกาสให้ฝ่ายอุปถัมภ์นั้น ได้รับอานิสงส์ หลังจากเฮาได้ไปถวายความอุปถัมภ์เป็นสมุดปากกาดินสอ เป็นน้ำปานะ เป็นภัตตาหาร หรือว่าเป็นตำรับตำราที่จะไปซื้อไปใช้ใน เป็นอุปกรณ์การศึกษาเล่าเรียนแล้ว ทำบุญแล้วก็อธิษฐานว่าขอผลบุญที่ข้าพเจ้าได้กระทำ จงเป็นผลอำนวยพรให้ข้าพเจ้ามีสติสมาธิปัญญา แตกฉานในอรรถในธรรมในปฏิภาณในภาษา บ่อับจนปัญญา จะไปเกิดภพหนึ่งชาติใดก็เป็นผู้เฉลียวฉลาด ให้มีโอกาสได้ศึกษาเล่าเรียนทั้งทางโลกและทางธรรม การอธิษฐานไว้จั่งซี้ ก็คือว่าจะนำพาให้มีความเฉลียวฉลาดในการศึกษาเล่าเรียน โดยเฉพาะความฉลาดในทางธรรม เพื่อจะรักษาจิตดวงนี้ให้เบาจากความโลภ ความโกรธ ความหลง และมีปัญญาเห็นสัจธรรมตามความเป็นจริง อันนี้เป็นสิ่งที่สมควรจะตั้งจิตอธิษฐานปรารถนา คือในการเวียนว่ายตายเกิดในโลก เฮาจะเห็นพระมหาบุรุษคือองค์สมเด็จพระสัมมาสัมพุทธเจ้า ในขณะที่เห็นคนแก่ คนเจ็บ คนตายนั้น ธรรมดาผู้คนทั่วไปเห็นแล้วบ่ได้คิดถึงแนวทางในการจะออกจากแก่เจ็บตาย บ่คิดหาวิธีที่จะบ่แก่บ่เจ็บบ่ตาย เห็นแล้วก็ผ่านไป ย้านบ่ย้าน กลัวบ่กลัว เป็นทุกข์บ่ในเมื่อเจอความแก่ ความเจ็บ ความตาย เป็นทุกข์ แต่ว่าหาทางออกบ่พ้อ ซอกจั่งใดก็บ่เห็น เพราะอิหยัง เพราะสติสมาธิปัญญาบ่มีกำลัง บ่สามารถที่จะเห็นแจ้งแทงตลอด ขนาดว่าเป็นมหาบุรุษที่จะมาอุบัติขึ้นตรัสรู้ ยังต้องใช้ระยะเวลาบำเพ็ญบารมีอยู่ 6 ปี กว่าจะเห็นทาง เฮาบัดประเภทว่าอยู่ในนัยยะพอแนะนำได้ บ่สามารถตรัสรู้เองได้ ขนาดมีผู้บอกผู้สอน มีธรรมะที่เพิ่นประกาศชี้แนะแนวทางไว้แล้ว เดินตามซื่อๆ ก็ยังยาก ยากตรงที่จะให้ได้รับผลของการปฏิบัติมันยาก ขนาดว่าพระพุทธองค์บอกว่าทุกสิ่งอย่างบ่เที่ยง เป็นทุกข์ เป็นสิ่งที่บังคับบัญชาบ่ได้ เป็นอนัตตา ใช้ปัญญาพิจารณาตาม ก็ยังคิดบ่สอด ภาษาเฮาเนาะ คิดบ่สอด บ่ฮู้แจ้งตามความเป็นจริง คิดบ่สอด เมื่อบ่สอดแล้วมันเป็นจั่งใดบัด ก็ไปสงสัยเลย แม่นบ่ ทุกอย่างมันบ่เที่ยง ทุกอย่างมันเป็นทุกข์ มันแม่นบ่ ก็ยังมีการสงสัยอีก ทุกสิ่งอย่างบังคับบัญชาบ่ได้ มันเป็นไปได้บ่ นั่นคือขนาดว่ามีผู้ส่องทางให้แล้ว ยังมีความสงสัยอยู่ มีการลังเล ถึงขนาดว่าเพิ่นบอกว่าภพนี้มี ภพหน้า ชาติหน้ามี มนุษย์ สวรรค์ นรกมี ก็ยังมีความสงสัยว่าแม่นบ่น้อ เฮาบ่ทันได้เห็น แต่ว่าความเป็นจริงแล้วเฮาเห็นภพชาติของการเป็นมนุษย์ ภพภูมิของความเป็นมนุษย์เห็นแล้ว ภพภูมิที่เป็นอบายภูมิ ก็คือสัตว์เดรัจฉานเฮาก็เห็น แต่ในส่วนภพภูมิของเปรตอสุรกายนี่สัมผัสได้ เวลาเฮาไปสถานที่เป็นวัดฮ้างวัดเก่า เป็นที่ที่เป็นแดน เป็นบ้านเก่าเมืองเก่า บางเทื่อเปรตผีเขาทัก ขนลุกพอง ขนพองสยองเกล้า แต่ว่าบ่ฮู้ว่าเขาเว้าหยังกับเฮา สัมผัสได้ทางกายได้ แต่ทางจิตสัมผัสบ่ได้ ทางตาก็สัมผัสบ่ได้ นั่นคือเฮาอยู่ใกล้กับอบายภูมิ เปรตอสุรกายเขาก็อยู่นำภพภูมิใกล้ๆ เฮานี่ล่ะ แต่ว่ามองบ่เห็นกัน เพราะว่าตัวตาปัญญาเฮาบ่สามารถจะเห็นได้ แต่สำหรับองค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นหลังจากตรัสรู้แล้ว มีตาทิพย์ มีตาปัญญา เห็นทุกสรรพสัตว์ คือทั้งสัตว์นรกก็เห็น บ่ต้องไปลงไปหานรก แค่อยากเห็นก็เห็น พวกเปรตอสุรกาย พวกที่ได้ไปทำบาปทำกรรม ไปเสวยผลของกรรม ตลอดถึงได้ไปเป็นสัตว์เดรัจฉาน เกิดเป็นหยัง เพิ่นสามารถส่องญาณเห็น คำว่าทิพจักษุญาณอภิญญา อย่างที่พระเทวทัต พระเทวทัตหลังจากแผ่นดินสูบแล้ว ไปตกอยู่ในมหานรกอเวจี เพิ่นพรรณนาไว้ว่า มีท่อนเหล็กแดงที่ลุกโพลงด้วยไฟ ทะลุจากหลังมา แทงจากหลังทะลุหน้า แล้วมีท่อเหล็กแดงไฟแทงจากศีรษะทะลุก้น แทงจากขวาทะลุซ้าย แล้วก็ไฟลุกท่วมทรมานอยู่จั่งซั้น ตั้งแต่หลังจากตายไป อันนี้คือเพิ่นพรรณนาไว้จั่งซั้น ผู้ใดเป็นคนผู้กล่าวผู้บอกว่าได้รับทุกข์แบบนั้น ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า เพิ่นได้ตรัสไว้ ก็มีการบันทึกไว้ในธรรมบท บันทึกไว้ในพระไตรปิฎก ผู้ใดได้เรียนบาลีในบท แล้วก็เล่มต่างๆ ก็จะกล่าวถึงพระเทวทัตอยู่ประมาณประโยค 3 ที่ถูกแผ่นดินสูบ แล้วก็ได้ไปตกอยู่ในนรกอเวจี เพราะว่าทำอนันตริยกรรม คือกรรมหนักแบบบ่มีระหว่าง ต้องเสวยกรรมหนักก่อน พอได้เสวยกรรมหนักเบิดแล้วจั่งสิได้อุบัติขึ้น อนาคตกาลนับเวลาบ่ได้ ยังจะได้มาเกิด และก็ได้ตรัสรู้เป็นพระปัจเจกพุทธเจ้า พระนามว่าอัฏฐิสระ อัฏฐิสระ แปลว่าผู้มีอิสระจากโลกธรรมแปด แปลตามศัพท์นะฮะ แต่ประมาณใด ขนาดว่าได้ทำชั่วแล้ว ได้เสวยกรรมชั่วแล้ว กรรมดีที่เพิ่นเฮ็ดไว้ก็หลายคือกัน แต่ว่าบ่ทันให้ผล จะรอให้ผลพู้นล่ะ ตอนได้พ้นจากกรรมทุกสิ่งทุกประการแล้ว ผลกรรมดีจั่งให้ผล จะได้ตรัสรู้เป็นพระปัจเจกพุทธเจ้า นามว่าอัฏฐิสระ พระเทวทัต หลายๆ คนก็เลยต้องคุยกันว่า บอกกันว่า ชั่วเจ็ดที ดีเจ็ดหน บ่มีไผสิบ่เคยทำชั่วในอดีตชาติ ตราบใดที่บ่มีปัญญา บ่ฮู้แจ้งแทงตลอด มันก็หลงผิด เพราะขาดปัญญา เพราะคิดว่ามันเป็นทางที่ถูก พอทำไปแล้วกลายเป็นทางชั่วทางบ่ดี อย่างที่ในกลุ่มของพวกโจร กลุ่มของพวกลักพวกขโมย แล้วก็เป็นเสือ เป็นนักเลงนักปล้น ถูกข่มเหงเบียดเบียน กลายเป็นเสือ กลายเป็นคนอันธพาล เพราะโลกมันบีบบังคับ กรรมมันซัดไปให้ได้รับผลกรรม เช่นว่าพ่อแม่ถูกฆ่า ตัวเองก็เกือบถูกฆ่า แต่ละหนีรอดได้ ก็มีการผูกอาฆาต นำล้างแค้น จากแต่แรกเป็นคนดี พอถูกข่มเหงก็กลายเป็นโจร เป็นเสือ ในสมัยก่อนที่เพิ่นบอกว่าเสือผาด เสือบาง เสือหยังต่างๆ เกิดจากการได้ถูกข่มเหงรังแก บาดนี้ก็มีการต่อสู้เอาคืน แค้นนี้ต้องชำระ แต่ตามหลักในทางพุทธศาสนาก็บ่ให้มีการจองเวร เพราะเวรย่อมไม่ระงับด้วยการจองเวร เวรจะระงับด้วยความไม่จองเวร อย่างธิดาเศรษฐีกับยักษิณี จองเวรกันมาตั้งแต่สมัยเป็นเมียน้อยเมียใหญ่ของมาณพ แล้วก็แท้งลูก ผูกอาฆาตกัน เมียใหญ่ประกอบยาแท้งลูกให้เมียน้อย เมียน้อยก็เลยตายท้องกลม ก่อนจะตายก็ผูกอาฆาตไว้ว่า เกิดภพหนึ่งชาติหน้า ขอให้ข้อยมีโอกาสได้ฆ่าลูกเจ้า กินลูกเจ้า แล้วมีโอกาสได้ฆ่าเจ้านำ เมียน้อยได้ตั้งคำผูกอาฆาตไว้ในใจแล้ว ตายไปเป็นแมวอยู่ในใต้ถุนบ้านหลังนั้นละ ตอนค่ำมา สามีมาณพมาถึงถามว่าเมียน้อยตายเพราะเมียใหญ่ประกอบยาแท้งลูกให้ ก็บ่พอใจก็ศอกขวาเข่าขวาเข่าซ้าย เมียใหญ่ตายคาเข่า ตายแล้วเมียใหญ่ก็ไปเกิดเป็นไก่อยู่ในบ้านหลังนั้นละ พอไก่กำลังไข่ออกมา แมวเจ้ากรรมเจ้าเวรก็ลอยเอาไปกิน เห็นอยู่ก็ห้ามบ่ได้ เพราะว่าแมวมีอำนาจมีกำลังหลายกว่า ไก่ก็ต้องเอาชีวิตตัวเองรอด พ อไข่ครั้งที่สอง แมวก็เอาไปกิน ครั้งที่สามนี่บ่แม่นกินแต่ไข่อย่างเดียว กินฮอดแม่ไก่นำ ก่อนไก่จะตายก็ผูกอาฆาตไว้อีก คือไก่นี่เมียใหญ่ แมวนี่เป็นเมียน้อย แล้วผูกอาฆาตไว้ บาดนี้เมียใหญ่เป็นไก่ก่อนตายก็ผูกอาฆาตกับแมวที่เป็นเมียน้อยไว้ว่า เกิดภพหนึ่งชาติหน้าขอให้ข้อยได้มีโอกาสได้กินลูกเจ้าและกินตัวเจ้านำ ไก่ก็ตายไปเป็นเสือ อยู่ต่อมาแมวก็ตายไปเป็นสัตว์ ตายไปเป็นเนื้อเป็นกวาง พอกวางออกลูก เสือก็มาเอาลูกกวางไปกิน ออกลูกครั้งที่สอง เสือก็มาเอาไปกินอีก ขอให้ผูกเวรกันไว้ ครั้งที่สามนี่ เมียใหญ่ที่เป็นเสือเนี่ยบ่กินแต่ลูกกวาง กินฮอดแม่กวางนำ ก่อนเมียน้อยที่เป็นแม่กวางจะตายก็ผูกอาฆาตไว้อีก เกิดภพหนึ่งชาติหน้าขอให้ข้อยได้มีโอกาสได้กินลูกเจ้าและกินเจ้า ด้วยแรงอธิษฐาน กวางตายไปเกิดเป็นนางยักษิณี คือเมียน้อยตายไปเกิดเป็นนางยักษิณี ส่วนเมียใหญ่ตายไปเป็นธิดาเศรษฐี ภพชาติสุดท้าย สิได้เบิดกรรมเบิดเวร พอธิดาเศรษฐี เมียใหญ่เกิดไปเป็นธิดาเศรษฐี ก็คือลำดับก็คือว่าจากเบื้องต้น เมียน้อยตายไปเป็นแมว เมียใหญ่กลายไปเป็นไก่ พอไก่ผูกอาฆาตแมว เมียใหญ่ตายไปเป็นเสือ เมียน้อยตายไปเป็นกวาง ก่อนกวางจะตาย เมียน้อยก็อธิษฐานให้ไปมีโอกาสล้างแค้น ตายไปเป็นนางยักษิณี เมียใหญ่ตายไปเป็นธิดาเศรษฐี พอธิดาเศรษฐีจะคลอดลูก เมียน้อยที่เคยเป็นศัตรูก็ผูกอาฆาต มากิน มาทำเป็นหมอตำแย ทำพิธีทำคลอดให้เมียใหญ่ พอเมียใหญ่คลอดลูกมา เมียน้อยที่เป็นนางยักษิณีก็กินลูกเขา ครั้งที่สองก็กินอีก พอครั้งที่สามนี่ เมียใหญ่ที่เป็นธิดาเศรษฐีก็เลยบอกว่า ทั้งมีนางยักษิณีมาเอาลูกเฮาไปกินสองครั้ง ก็เลยชวนสามีไปคลอดอยู่บ้านเกิด พอคลอดแล้วจั่งกลับมา ในขณะที่คลอดลูกแล้ว กำลังจะกลับมานะ เมียน้อยที่เป็นนางยักษิณีก็นำล่า จะไปสุดขอบฟ้าเขาเขียวจั่งใดก็สินำตามล่า พอเจอกันระหว่างทาง ในขณะนั้น สามีของเมียใหญ่ธิดาเศรษฐีกำลังล้างหน้าอยู่หนองน้ำ เมียก็อุ้มลูกถ่า เห็นนางยักษิณีมาก็บอกว่า แน่ มาอีกแล้ว นางยักษิณีที่เคยกินลูกเฮาสองครั้ง ตอนนี้กำลังวิ่งมาหาเฮา ฟ้าวขึ้นมาเร็วๆ นางยักษิณีกำลังมา สามียังบ่ทันขึ้นจากน้ำ เกรงว่านางยักษิณีจะเดินทางมาถึงก่อน ก็อุ้มลูกแล่น ธิดาเศรษฐีที่เป็นอดีตแม่ใหญ่นี่ อุ้มลูกแล่นเข้าไปในวัดเชตวัน ไปวางลูกไว้หลังพระบาทพุทธองค์ แล้วก็ถวายลูกให้เพิ่น ว่ายักษิณีสิกิน ก็เลยถวาย พุทธองค์ก็เลยถามมัน นางยักษิณีอยู่ไส อยู่ซุ้มประตู เข้ามาบ่ได้ เทวดาอารักขาบ่อนุญาตให้เข้าไปในวัด พระองค์ก็เลยบอกว่าไปเอิ้นนางยักษิณีมา นางยักษิณีที่เป็นเมียน้อย พอมาถึงก็ พระองค์ก็เลยถามว่าเป็นหยังต้องผูกอาฆาตกัน ต้องหยังต้องไปกินลูกเขา ต้องไปกินเขา นางยักษิณีที่เป็นเมียน้อยก็บอกว่า บ่ฮู้ว่าเป็นหยัง คิดพ้อหน้ายามใดอยากกินกันโลด โดยแรงอาฆาต พุทธองค์ก็เลยแนะนำว่า เวรย่อมบ่ระงับด้วยการจองเวร เวรจะระงับด้วยการบ่จองเวร เพิ่นก็เลยสอนให้รักษาศีลห้า ตั้งแต่นี้ต่อไปให้นางยักษิณีนี่ บ่ให้ผูกอาฆาต บ่ให้จองเวร ปฏิบัติศีลห้า ให้กินแต่พวกเนื้อตายแล้ว หรือว่าสิ่งที่เขาเซ่นสรวงเขาเอามาให้ เขามาให้คือกันกับพระ บ่ได้ฆ่ากินเอง แต่เขามาถวายก็กินได้ จั่งบ่เป็นบาปเป็นกรรม นางยักษิณีตั้งใจสมาทานศีลแล้วก็เอาลูกของธิดาเศรษฐีมาชื่นมาชมมาดมมากอด แล้วก็ร้องไห้ พระพุทธองค์เลยถาม เป็นหยังคือไห้ ไห้เพราะว่าหลังจากนี้ไปบ่ได้กินของดิบ บ่ได้ฆ่ากินเองแล้ว จักสิมีหยังกิน ย้านอยู่บ่รอด พระองค์ก็เลยแนะนำอดีตเมียใหญ่คือธิดาเศรษฐีนี่ ให้เอานางยักษิณีคือเมียน้อยไปเลี้ยง เอาไปเป็นผูกให้เป็นเสี่ยวกัน เป็นเพื่อนกัน ไปอยู่นำกัน ธิดาเศรษฐีก็เลยรับคำเอานางยักษิณีไปเลี้ยง เอาไปไว้ครกกระเดื่อง เขาตำข้าวเดื่องขึ้นเดื่องลงก็ย้านมันตีหัว ขอให้ไปอยู่หม่องใหม่ ธิดาเศรษฐีก็ย้ายเมียน้อยไปอยู่ทางโรงครัว เอาล้างถ้วยล้างบองก็สาดน้ำใส่อีก บ่เป็นตาอยู่ เอานางยักษิณีเมียน้อยไปอยู่กองขี้เหงื่อ ธิดาเศรษฐีย้ายไปอยู่กองขี้เหงื่อ หมาก็มาเยี่ยวมาขี้ใส่แหน่ ก็บ่เป็นตาอยู่อีก เอาเมียใหญ่ไปไว้ชายคา ฝนตกมาอิหยังแหน่ก็บ่เป็นตาอยู่ สุดท้ายเลยย้ายเมียใหญ่ ธิดาเศรษฐีก็ย้ายนางยักษิณีเมียน้อยไปอยู่หัวไฮ่ปลายนา ถึงกาลเวลาก็เอาข้าวไปส่ง เมื่อนางยักษิณีเห็นอุปการะคุณของธิดาเศรษฐีที่เป็นอดีตเมียใหญ่ดูแลดีก็เลยได้ตอบแทนคุณโดยการบอกฤดูกาลว่าปีนี้ฝนสิแล้ง ให้เจ้าเฮ็ดนาในที่ลุ่ม ถ้าปีใดฝนฟ้าสิดีก็ให้เฮ็ดนาในที่โคก นางยักษิณีบอกเสี่ยว บอกธิดาเศรษฐี ธิดาเศรษฐีก็เฮ็ดนาในที่ลุ่ม ยามปีใดฝนบ่ดี ปีใดฝนดีก็เฮ็ดนาในที่โนน ข้าวก็บ่เสีย วัชพืชก็บ่เสียหาย อุดมสมบูรณ์ตลอด ชาวบ้านก็เลยสงสัยว่า เอ๊ะ ธิดาเศรษฐีนี่ ท่วมก็บ่เสีย แล้งก็บ่เสีย เฮ็ดนาเทิงโคกเทิงที่ลุ่ม สงสัยสิมีอิหยังดี ก็เลยมาถามว่า เจ้าคือเฮ็ดนาบ่เสียหาย ยามน้ำท่วมก็ไปเฮ็ดเทิงโคก ยามปีใดน้ำสิบ่หลายก็มาเฮ็ดที่ลุ่ม ก็เลยเล่าให้ชาวบ้านฟังว่า ธิดาเศรษฐีบอกว่า ข้อยมีหมู่ คือนางยักษิณีอยู่หัวนา ถ้าเจ้าอยากให้เพิ่นบอกฤดูกาลฝนดีฝนแล้งเนี่ย เอาข้าวเอาน้ำไปส่งเพิ่น เพิ่นสิตอบแทนโดยการบอกฤดูกาลว่าปีนี้ฝนสิดีหรือสิแล้ง ชาวบ้านก็เลยได้เอาข้าวปลาอาหารไปประเคนไปมอบไปส่งให้นางยักษิณี นางยักษิณีที่เป็นอดีตเมียน้อยก็บอกเหตุการณ์ฝนฟ้า บอกฤดูกาลว่าฝนจะแล้งฝนจะดี บาดนี้คนไปถวายเครื่องอยู่เครื่องกินหลายๆ บัดกินผู้เดียวบ่เบิด ก็เลยมีการแบ่งปัน มื้อหนึ่งรับมื้อหนึ่งให้ ผู้ใดทุกข์ยากลำบากบ่มีอยู่มีกินก็มาเอาจากนางยักษิณีแบ่งให้ จับฉลากกัน ผู้ใดสิโชคสิหมานก็ได้ข้าวแหน่ ได้น้ำ ได้อุปกรณ์เครื่องใช้ต่างๆ สบู่ยาสีฟัน ชาวบ้านก็เลยได้จกสลาก จับสลากจากเสี่ยงโชค สิจะได้ของน้อยของหลาย ก็สิแจกให้หลาย ผู้หนึ่งปฏิว่า เจ้าคือได้หลายกว่าข้อย เจ้าคือได้น้อยกว่าข้อย มันบ่ยุติธรรม ก็ใช้วิธีจกสลาก ผู้ใดโชคดีก็ได้หลาย ผู้ใดโชคน้อยก็ได้น้อย ก็เลยกลายเป็นประเพณีในช่วงฤดูกาลเข้าพรรษา เพิ่นจะเอิ้นว่าบุญเข้าสลากพัด หรือว่าบุญเข้าสากนั่นเอง ประเพณีบุญเข้าสากมาจากนางยักษิณีกับธิดาเศรษฐีผิดกัน เมียน้อยกับเมียใหญ่ เมียน้อยผูกอาฆาตก่อน สุดท้ายมาเป็นนางยักษิณี เมียใหญ่หนีตายเป็นธิดาเศรษฐี ก็ได้เลี้ยงดูกันจนวาระสุดท้ายของชีวิต การจองเวรนี่เป็นสิ่งที่บ่ดี นำพาให้มีความทุกข์แต่ละภพแต่ละชาติ คือจั่งหมากับแมว คือจั่งกากับนกเขา คือจั่งหมีกับไม้สะข้อ คือจั่งฟ้อนกับงูเห่า พ้อกันยามใดแม่นย่องกันยามนั้น เป็นทุกข์บ่ ว่าเป็นทุกข์ เพาะแบกสังขารเจ้าของก็ทุกข์แล้ว ยังสิไปฆ่ากัน ทะเลาะกัน ข่มเหงเบียดเบียนรังแกกันอีก มันยิ่งทุกข์เพิ่มขึ้น คืออย่างต่างประเทศที่มีสงคราม ประเทศนี้ก็มีอาวุธหลายก็บ่ย้าน ทดลองกำลังกัน ประเทศนี้ข้อยก็ว่าข้อยมีอาวุธหลาย ข้อยก็เก่งการรบ ก็บ่ยอมคือกัน ทั้งๆ ชีวิตการเป็นอยู่แต่ละมื้อแต่ละเว็น อาบน้ำแต่งตัว กว่าสิแบกสังขาร กว่าสิเอาชีวิตรอดแต่ละมื้อก็หนักแล้ว แถมยังไปเบียดเบียนกัน ฆ่ากัน สงครามนำมาซึ่งความทุกข์ ยิ่ง ณ ปัจจุบันนี้การทำลายล้าง มันทำลายล้างได้หลายกว่าสมัยก่อน สมัยก่อนใช้ดาบฟันกันนี่ตายแต่คน แต่บ้านเฮือนบ่เป็นหยัง เบิดอย่างก็ถูกเผา แต่ซุมื้อนี้ ยิงระเบิดลูกเดียวนี่ ตึกพังทั้งแถบ บ่มีที่อยู่อาศัย บ่มีข้าวกิน บ่มีน้ำกิน ทุกข์ตื่มอีก ถ้าพูดถึงว่าเกิดขึ้น เกิดเหตุการณ์แบบนั้นเพราะอิหยัง จะตอบว่าเพราะกรรมของวัฏฏะ คือการเวียนว่ายตายเกิด สร้างกรรมอิหยังไว้ก็ต้องไปเสวยกรรมอันนั้น บ่ต้องไปโทษผู้อื่น บ่ต้องไปโทษโลก บ่ต้องไปโทษขีปนาวุธ ที่ไปเผชิญปัญหา ได้อยู่ในท่ามกลางสงคราม ได้รับทุกขเวทนาจากการสู้รบ หนีภัยสงคราม หนีวาตภัย หนีอุทกภัย หนีแผ่นดินไหว ทุกข์ยากลำบาก เพราะกรรมของวัฏฏะ ยิ่งเกิดนาน ยิ่งเกิดบ่อย ยิ่งเกิดบ่หยุด ยิ่งจะประสบปัญหาจากการทำกรรม จากการเสวยกรรม เฮาทั้งหลายก็ลองพินิจพิจารณาว่า ณ ปัจจุบันนี้ ถึงเฮาว่าประเทศไทยเฮาจะอยู่ในยุค 2,500 กว่าปี กึ่งพุทธกาลแล้ว ก็ยังโชคดี ที่ได้เกิดทันธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่นี่เมื่อเกิดได้ทันธรรมคำสอนเนี่ย มันว่าได้พ้อทางที่ดีแล้ว พุทธองค์ชี้ทางพ้นทุกข์ คือว่าลดละเลิกอบายมุข ลดละเลิกความโลภ ความโกรธ ความหลงให้เบาบางลงไป แล้วก็ทางที่จะให้เบาจากความทุกข์จากการเกิดแก่เจ็บตาย คือการเพิ่มสติสมาธิปัญญาให้หลายขึ้น สำคัญว่าเฮาสิเฮ็ดได้บ่ กำลังสิว่าไปปฏิบัติธรรม พัดสิว่า โอ้ย ยาก พ่อบ้านเข้าโรงพยาบาล แม่บ้านเข้าโรงพยาบาล ลูกมันบ่ให้ไป บางคนว่า เป็นตาสิตน ลูกว่าเจ้าเฒ่าแก่แล้วสิไปหยังวัด ว่าซั่น เฝ้าเฮือนนี่ล่ะ ข้อยสิไปเฮ็ดงาน บ่มีผู้เฝ้าเฮือน ก็เลยบ่ได้ไป เกรงใจลูก เกรงใจหลาน คันสิบ่ฟังความเขา เขาก็สิบ่เลี้ยงดู เขาก็สิว่าผู้เฒ่าเว้ายากอีก มันมีเหตุหลายประการ ก็เป็นกรรมของวัฏฏะอีกละ ย้อนว่าบ่ได้สร้างกรรมให้ได้มีเหตุได้ไปปฏิบัติธรรม โดยบ่มีผู้ขัดขวาง โดยบ่มีผู้สั่งห้าม มันก็เลยเป็นอุปสรรค บาดนี้ผู้เพิ่นว่างจากหน้าที่การงาน บ่มีลูกมีหลาน บ่มีหน้าที่การงาน ปลอด เรียกว่าเป็นผู้ว่างงาน บัดเขาชวนไปปฏิบัติธรรม เพิ่นว่า โอ้ย สุขภาพบ่ดี นั่นเห็นบ่ มันมีหม่องคาอยู่เด้ เพิ่นเลยว่าหัวเข่าคาขา ยากหม่องใจนี่บ่โอเค ใจบ่แฟร์ ใจบ่ยินดี บ่อินในเรื่องที่จะไปปฏิบัติธรรม เพราะว่าไปปฏิบัติธรรมก็สิพาทำวัตรสวดมนต์ มันปวดขา มันจินตนาการในทางที่จะเป็นทุกข์ไปก่อน แต่ความเป็นจริงแล้ว การไปปฏิบัติธรรม ไปแสวงหาเรื่องทุกข์ ไปศึกษาเรื่องทุกข์ ถ้าเฮาไปปฏิบัติธรรมแต่เห็นทุกข์ นั่นล่ะเดินทางถูก เป็นหยังคือต้องไปเผชิญกับความเป็นทุกข์ เพื่ออยากให้เห็นโทษของทุกข์ ถ้าบ่ไปเผชิญทุกข์ ก็บ่เห็นทุกข์ แล้วก็จะบ่เห็นโทษของความเป็นทุกข์ เวลาไปปฏิบัติธรรม นั่งทำวัตรสวดมนต์ เดินจงกรม นั่งสมาธิ มันปวดขา ปวดเนื้อ ปวดตัว มันทุกข์ทรมาน พร้อมทั้งจิตใจก็ทุรนทุรายจากการถูกควบคุมให้ตั้งสติในการยืนเดินนั่งนอน มีสติทุกอิริยาบถ ตัวตัณหาเพิ่นก็บ่อดบ่สู้ ดิ้นรน เพราะว่าเขาบังคับให้เบาออกจากใจ สติ สมาธิ ปัญญา บีบให้ตัวตัณหาให้ออกจากจิตจากใจ ให้ผ่อนคลาย ก็ต่อสู้กันไป ตัณหามันก็บ่ยอมเหมือนกัน มันบอกว่า กูอยู่นี่มานับประมาณภพชาติบ่ถ้วน เดี๋ยวสิมาบีบให้ข้อยออกจากจิตจากใจ ข้อยบ่ยอม ก็สู้กันบัด ก็ทุกข์ตอนนี้ล่ะ เวลาคิดปรุงแต่งไปถึงอดีตอนาคต คันมากำหนดว่าคิดหนอ ให้มาอยู่แต่กับปัจจุบัน ข้อยอยากจินตนาการวาดวิมานในอากาศ ก็บังคับให้ข้อยมาอยู่แต่กับยืนเดินนั่งนอนกินดื่มทำพูดคิด ให้อยู่กับปัจจุบัน ข้อยละบ่อิสระ กิเลสมันว่า ข้อยอยากคิดไปตามมาลำมาตอย มาลำมาแต่ ข้อยก็บ่ได้คิด แต่ก่อนเคยอิสระ บ่มีผู้ใดควบคุม คิดอยากป้อย อยากด่า คิดอยากโกรธ อยากเคียด คิดอยากสาปอยากแช่งผู้ใดก็คิดไปตามความปรารถนา แล้วบ่มีผู้บังคับ พอพาข้อยไปปฏิบัติธรรมแล้วบังคับข้อยบ่ให้คิดถึงอดีต บ่ให้คิดถึงอนาคต ข้อยเลยเป็นทุกข์ เมือบางเทื่อก็ชวนเมือ เมือนะ มันมาอยู่แบบนี้บ่ได้อิหยังดอก ข้อยอยากคิดไปนำไฮ่นำนา ฝนตกฟ้าฮ้อง ข้อยอยากไปเบิ่งไฮ่เบิ่งนา กบเขียดฮ้องสนั่นอยู่ อยากไปก็บ่ได้ไป เลยบ่อิสระ ก็เป็นทุกข์อีก นั่นคือเฮาก็ทนต่อความเรียกร้องของกิเลสบ่ได้ สุดท้ายก็ยอมมัน เทื่อหน้าบ่ไปจักเทื่อ วันปฏิบัติธรรมลาบ ตอนฝนตกมันคิดพ้อไปไต่อึ่งไต่กบไต่เขียดก็บ่ได้ไป ก็เลยลาบ บ่ได้ไปตามใจ อันนั้นคือถืกตัวตัณหามันจิกกัด มันเคยยึดครองหัวจิตหัวใจนี่มานาน เวลาเฮาจะไปปัดกวาดให้เบาบางจากตัวตัณหา จากความโง่เขลาเบาปัญญา เขาก็ต่อสู้กัน ฉะนั้นเฮาต้องมั่นใจว่าบ่หลงประเด็น ถึงมันจะดิ้นรน เฮาก็ยิ่งจะบีบ คือกันกับเฮาบิดน้ำออกจากผ้าแพรที่เป็นเปียกๆ เฮาอยากให้ผ้าแพรขนหนูเฮาแห้ง เฮาบิดน้ำออก น้ำตอนแรกก็ทำท่าสิเบิดเด้ คือจั่งทำท่าเบิด บิดไปแล้ว คือจั่งเบิดแล้ว มาบิดอีก ใส่กำลังเพิ่มมาอีก ยังไหลออกมาอีกอยู่ ตัวตัณหาคือกัน มันหลบ ทำท่าเบิดไปตากก็นานแห้ง อาการของตัวตัณหาก็คือกัน เปียกชุ่มฉาบทา บางเทื่อก็ว่าเอาไว้นี่ล่ะ เปียกก็ดีคือกัน นี่เป็นส่วนหนึ่งที่เฮาต้องบริหารจัดการ ว่าชีวิตจิตใจนี่ถืกยึดครองจากตัณหามานาน องค์สมเด็จพระสัมมาสัมพุทธเจ้า เวลาเห็นความแก่ ความเจ็บ ความตาย เพิ่นคิดหาทางออก เวลาเห็นทุกข์ก็คิดหาทางออก ทุกข์คือความแก่ ความเจ็บ ความตาย เพิ่นไปเห็นแล้วคิด แต่เฮาธรรมดา เพิ่นบอกว่าให้คิด คิดหาทางออกจากความแก่ ความเจ็บ ความตาย หาวิธี วิธีจะให้หลุดพ้นจากความแก่ ความเจ็บ ความตาย ก็คือลดละ บ่ให้ยินดีในรูปในนาม ก็มีความรู้สึกว่ามันแม่นบ่ล่ะ คือจั่งมันม่วนแท้เด้ล่ะ ยินดีในรูปในนาม เห็นรูปงาม เห็นรูปหล่อก็มันม่วน ได้ยินเสียงไพเราะก็ม่วน ได้รสดมกลิ่นที่พอใจก็ชื่นใจ ได้ลิ้มรสอาหารที่อร่อยอร่อยก็ประทับใจ ไปแวะกินแล้วกินอีก ได้สัมผัสอันอ่อนนุ่มก็พอใจประทับใจ ก็เลยติดอยู่ในรส สุดท้ายก็แกะบ่ออก กลมกลืนกันไปเลย เนียนไปเลย อันนี้จึงเป็นส่วนหนึ่งที่อยากให้ไปสัมผัสในการปฏิบัติธรรม พระองค์เพิ่นบอกทางแล้ว ในโอกาสชีวิตหนึ่งที่ได้เกิดมาพบธรรมะทางพุทธศาสนา เกิดทันธรรมะของพระพุทธเจ้า สิเดินตามทางของพุทธองค์เบิ่ง เพื่อจะยกฐานะจิตใจนี้ให้ห่างไกลจากตัณหา เพื่อจะเบาตัณหาให้ลดปริมาณดีกรีลง ตามที่เพิ่นสอนว่ามันสิเป็นสุขส่ำใด ก็ลองพินิจพิจารณาเบิ่งว่า ที่เฮาได้มีทุกข์ สมมุติว่าเป็นพระราชา เป็นพระราชาหลายๆ คนก็ปรารถนา โอ้ เกิดภพหน้าชาติหน้าเป็นพระราชา ให้เป็นเศรษฐีมหาเศรษฐีก็ปรารถนา แต่ถ้าเป็นพระราชาได้มีโอกาสได้สั่งสมบารมี ปฏิบัติหน้าที่เป็นพระราชาอยู่ในทศพิธราชธรรม ได้เป็นพระเจ้าจักรพรรดิ ได้ปฏิบัติศีลแปดนี่โอเค แต่ส่วนมากถ้าเป็นพระราชาแล้วการบริหารจัดการบ้านเมือง ต้องกำราบกระโจรขโมย กำราบคนบ่ดี บางเทื่อก็ลงโทษ สมัยที่ปกครองด้วยอำนาจสมบูรณาญาสิทธิราชย์ แบบเหมือนพ่อปกครองลูก ถ้าผู้ดีก็ยกย่อง ถ้าผู้บ่ดีก็ถืกลงโทษ ตอนลงโทษเขานี่ มันก็เท่ากับเป็นการทำบาปทำกรรม บางทีก็ไปกักขังเขา บางทีก็ไปประหารเขา ในการเป็นพระราชา บางเทื่อเขาก็เอาความทุกข์มาส่งให้ ทุกข์เพราะการทะเลาะวิวาท พ่อแม่แตกแยกกัน ประเทศชาติบ่สงบ ระส่ำระสาย เกิดการแก่งแย่งชิงดีชิงเด่น เกิดการกบฏ จะยึดครองอำนาจ เกิดศัตรูอยู่ปลายแดนก็ไปสู้รบด้วยพระองค์เอง นั่นคือความทุกข์จากการเป็นผู้มีภาระ เป็นพระราชาปกครองระดับประเทศ ความทุกข์ก็มากขึ้น เพราะว่าจิตใจคนมันมีทุกประเภท จักสิเอาใจผู้ใด จักสิบริหารจั่งใดจั่งสิดีสิงาม เป็นอันว่าในการเกิดมาในโลก องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นจึง แต่ละภพแต่ละชาติจึงนิยมออกบวช เช่นว่าเตมิราชกุมารนี่ก็ทำท่าเป็นใบ้ เพราะบ่ต้องการอยากเป็นพระราชา เพราะบ่อยากไปทำบาปทำกรรมโดยการลงโทษพวกลักพวกขโมยพวกโจร บางเทื่อก็สั่งประหารเขาก็ไปตกนรกอยู่นับประมาณบ่ถ้วน เพิ่นสามารถระลึกอดีตชาติได้ เพิ่นเห็นกรรมที่เพิ่นเฮ็ดไว้ตกนรกอยู่หลายหมื่นปี ก็เลยทำท่าเป็นใบ้ จะเอาผู้หญิงมาทดลอง จะเอางูมาให้เฮ็ดให้กลัว เอาไฟมาจูด ทำท่าสิไหม้ ตลอดถึงเอาอะหยังต่างๆ มาล่อ ก็บ่เผลอสติ แล่นหนี บ่เผลอสติในการติดในสิ่งนั้น เพราะเห็นกรรมในนรกมันเผ็ดร้อน อดทน ทำตัวเป็นใบ้จนพระราชาให้เอาไปฝังดิน สมเด็จพ่อให้เอาไปฝังดิน ให้ราชบุรุษแก่ใส่รถไป ไปฝังทั้งดิบ ในขณะที่ไปฮอดป่าช้า เพิ่นก็ทดลองกำลัง ยกเกวียนโดยมือข้างเดียว โอ้ กำลังยังแข็งแรงดี แล้วก็พอได้โอกาสก็ได้ส่งสมุนบริวารกลับ สั่งความบอกพ่อว่าลูกยังสบายดี บ่มีอิหยังผิดปกติ สติปัญญา สุขภาพร่างกายแข็งแรงทุกอย่าง ที่ทำตัวเป็นใบ้เพราะต้องการอยากออกบวช บ่อยากครองเมือง บ่อยากเป็นพระราชา เตมิราชกุมารก็เลยได้อธิษฐานเพศบวช พอพ่อฮู้ว่าลูกแข็งแรงสบายดี ก็ไปอ้อนวอนมาเป็นพระราชา เพิ่นก็บอกว่าบ่กลับคืน เพราะตั้งใจอยากเป็นนักบวช คือลดละสิ่งที่เป็นลาภยศสรรเสริญเกียรติ ตำแหน่งหน้าที่ทุกประการ สละ อยู่ในการเบาจากตัณหาดีที่สุด เพราะจะบ่ได้ไปทำบาปทำกรรม เดินจงกรมนั่งสมาธิกินใบบกเมา อยู่นำดงนำป่า พอเตมิราชกุมารบวช พระโอรสราชาเมืองต่างๆ อยู่รอบบริเวณก็มาเฝ้า ว่าทางที่เพิ่นบวชน่าจะเป็นทางดี เพิ่นจั่งสละราชสมบัติออกได้ แสดงว่าราชสมบัติบ่มีค่าส่ำไปบวช พอมาเห็นแล้วก็ยินดีในการบวช ในสมัยนั้นเพิ่นได้พรรณนาว่า บ้านเมืองพวกช้างม้าโคกระบือ ถูกปล่อยเป็นอิสระ บ่มีผู้เลี้ยงดู อยากหากินไปอยู่จั่งใดก็ได้ บ้านเมืองแต่ละเมืองบางเมืองก็เป็นเมืองฮ้าง บ่มีพระราชาปกครอง เพราะว่าออกบวช ฟังเบิ่งบรรยากาศนั่นก็ มันก็เป็นสิ่งที่เป็นไปได้ ว่าในสิ่งที่พระองค์เพิ่นตัดสินใจว่า ไม่ต้องการที่จะต่อวัฏสงสาร ถ้าไปรับหน้าที่การงานมีตำแหน่งแล้ว มันเท่ากับต่อวัฏสงสารให้ยาวไกล เมื่อไปทำหน้าที่ต่างๆ แล้ว เป็นเหตุให้ทำบาปทำกรรม แก่งแย่งชิงดีชิง อิจฉาริษยากัน ก็เป็นเหตุทำบาปทำกรรมทั้งวาจาทั้งกายทั้งใจ อย่างเป็นประธานาธิบดีก็จะสั่งบอมผู้นั้น สั่งบอมผู้นี้ ก็เท่ากับว่าเป็นใหญ่แล้วก็ไปทำบาปทำกรรม แต่ออกบวชล่ะ ปฏิบัติศีลเด้อ ไปทำกรรมบ่ได้ อยู่ในศีล ศีลก็เป็นตัวปกป้องบ่ให้ไปทำบาปทำกรรม แถมยังได้ทำสมาธิ ทำได้เจริญปัญญา ได้เห็นสู้รบกับตัวตัณหาเจ้าของ บ่ไปรบกับไผ รบกับใจเจ้าของนี่ล่ะ รบกับตัณหาที่มันพาเฮาไปทุกข์จากการเวียนว่ายตายเกิด บ่ไปรบกับศัตรูภายนอก แต่รบกับศัตรูภายในคือตัวตัณหานี่บักสำคัญ ตัวโหดร้ายที่สุด ทำเฮาไปสู่ความแก่ ความเจ็บ ความตาย พาเฮาไปเกิด พอเกิดแล้วก็แก่ก็เจ็บก็ตาย หมอนี่โหดที่สุด บ่ว่าแต่อยู่ภพนี้ชาตินี้ ไปภพหน้าชาติหน้า มันก็ยังทำพาไปทุกข์จากความแก่ ความเจ็บ ความตาย ตัวตัณหาที่พาไปเกิด เหตุนั้นเฮาต้องเชื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า เพิ่นตรัสถูกแล้ว ที่เพิ่นให้ลดละตัวตัณหาคือความโลภ ความโกรธ ความหลง เพิ่นบอกถูกแล้ว ถ้าเฮาลดได้ เฮาก็สิลดปริมาณของการเกิด ถ้าได้บรรลุธรรมเป็นพระโสดาบัน จะเกิดอีกบ่เกินเจ็ดชาติ ละสักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาสได้ จะบ่ไปสู่ภพภูมิที่เป็นฝ่ายต่ำ อย่างมากก็ได้เกิดเป็นมนุษย์ ไปเกิดเป็นเทวดา ไปเกิดเป็นพรหม แล้วก็เกิดอีกบ่เกินเจ็ดชาติ แต่ว่าคุณธรรมของพระโสดาบันปิดประตูอบายภูมิได้ จะบ่ไปเกิดเป็นสัตว์นรก บ่ไปเกิดเป็นเปรตอสุรกาย บ่ไปเกิดเป็นสัตว์เดรัจฉาน เพราะคุณธรรมนั้นจะปกปักรักษา อันธรรมใดที่ได้บรรลุ ตัณหาใดที่ทำลายไป 25 เปอร์เซ็นต์ ก็ตายแล้วตายเลย บ่กลับเกิดมาอีก จะได้บรรลุธรรมชั้นสูงขึ้นไปอย่างแน่นอน เพราะว่าคำว่าโสตา แปลว่ากระแส เข้าสู่กระแสพระนิพพานแล้ว บ่มีถอยกลับ มั่นใจได้ ก็เรียกว่ามีหลักประกัน โดยบ่มีความเสื่อมถอยหลัง มีแต่ความเจริญ ได้บรรลุธรรมขั้นสูงขึ้นไป ถ้าได้บรรลุธรรมเป็นพระสกิทาคามีก็เกิดอีกบ่เกินหนึ่งชาติ ก็จะได้บรรลุเป็นพระอรหันต์ ถ้าได้บรรลุธรรมเป็นพระอนาคามี ทำลายตัณหาได้ 75 เปอร์เซ็นต์แล้ว ทำลายความโกรธ ทำลายกามราคะได้แล้ว จะไปเกิดชั้นพรหมชั้นสุดท้าย ก็เข้าสู่พระนิพพาน ถ้าทำลายตัณหาได้อีก 25 เปอร์เซ็นต์ เป็น 100 เปอร์เซ็นต์ หม่องนี้หม่องจบ เรียกว่าเฮาได้เกิด ได้มีความทุกข์ชาติสุดท้าย ทุกข์จากการแบกขันธ์ ทุกข์จากการต่อสู้ ทุกข์จากการทำความเพียรเพื่อทำลายตัณหา เมื่อยแต่คุ้ม ทุกข์แบบมีเป้าหมาย บ่แม่นทุกข์ไปสู้รบกัน ผลัดกันแพ้ ผลัดกันชนะ ศัตรูภายนอกบ่ถาวร แต่ถ้ารบกับศัตรูภายในคือตัณหา ถ้าฆ่าตัณหาได้ ตายไป 25 เปอร์เซ็นต์ เป็นพระโสดาบันนี่ถาวร จะมีโอกาสได้ฆ่าอีก ได้บรรลุเป็นพระสกิทาคามีได้ 25 เปอร์เซ็นต์ เป็น 50 เปอร์เซ็นต์ แล้วก็จะมีโอกาสมีปัญญาได้ฆ่าตัณหาได้อีก 25 เปอร์เซ็นต์ เป็น 75 เปอร์เซ็นต์ บรรลุธรรมเป็นพระอนาคามี แล้วก็มีโอกาสจะได้ฆ่าตัณหาได้อีก 25 เปอร์เซ็นต์ เป็น 100 เปอร์เซ็นต์ ได้บรรลุธรรมเป็นพระอรหันต์อย่างแน่นอน อันนี้คือความคุ้มของการได้ทำปฐมมรรคให้มีให้เกิดได้ สำหรับรายการธรรมศึกษาบูรณาการทางอากาศนี้ กับผมอาตมาภาพพระครูศรีสุตลังการ ได้มาทำหน้าที่อยู่หน้า ฟซวารสารข่าวดีศรีสังคม ผู้เดียวเฮ็ดจนทน ก็เพราะว่าอยู่ผู้เดียว ตอนนี้ขออนุโมทนาขอบคุณผู้ติดตามรับฟังทางเฟซวารสารข่าวดี มีทั้งคุณการ คุณพระรพล สอนพรหม กำลังรับชม คุณกรสวย กราบนมัสการ สาธุ สาธุค่ะ มีคุณแม่ชีมนัสนันท์ รอดทิพย์ อนุโมทนา เฮ็ดตุ๊กตาปลื้มปิติมาติดตามรับชมรับฟังในเนื้อหาสาระมื้อนี้ เว้าไปตามเหตุตามปัจจัย เพื่อที่จะได้เพิ่มเติมเสริมสติปัญญาในทางธรรม ในทางพุทธศาสนา เพื่อสร้างความมั่นใจในการประกอบคุณงามความดี เพื่อได้เอาธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามายืนยัน มาเพิ่มเติมให้เฮาทั้งหลายได้นำไปสู่การปฏิบัติด้วยความอุตสาหะวิริยะ ใส่ความเพียรในการทำความดี ฉะนั้นมื้ออื่นจะพาไปถวายภัตตาหารเพลที่วัดป่าสวนส้มเจริญจิต มีโอกาสเวลาก็ส่งจิตส่งใจไปร่วมกัน จะเป็นสะพานบุญให้ สิ่งหนึ่งที่ฝากไว้ก็คือว่า ถ้าญาติโยมท่านใดมีกุลบุตรกุลธิดา เอากุลบุตรที่เป็นพระเป็นเณร บวชเป็นพระเป็นเณรได้ ถ้าอยากบวชประพฤติปฏิบัติธรรม ก็เชิญชวนนำมาฝากให้จัดการ แต่ว่าก็เลือกนิดนึง ถ้าหากว่าพิกลพิการ ถ้าเป็นใบ้บ้าเสียจริต จนบ่สามารถที่จะฟื้นฟูได้ ก็ละเว้นไป เลือกเอาผู้ที่แบบว่า พอที่จะซ่อมได้ มันมีอยู่ เอามาบวชแล้วซ่อมบ่ได้ ส่งไปปฏิบัติก็บ่ดีขึ้น มันฮ้างถึงขนาดว่าขาดอะไร หาอะไรมาเสริมบ่ได้ ตัวสำคัญคืออะไร จิตใจนี่ อะไรของสติปัญญาที่มันถูกทำลายจากยาเสพติด ถูกทำลายจากสิ่งแวดล้อม ถูกทำลายจากเหล้าจากยาต่างๆ ไปแล้ว เอาคืนบ่ได้ โดยเฉพาะจิตสำนึก ความรับผิดชอบ มันมีผลต่อสติปัญญา มาปฏิบัติธรรมก็พิจารณาธรรมบ่ทะลุ บ่เข้าใจ บ่มีอาการลึกซึ้ง บ่สลดใจ บ่มีความสังเวชใจ นั่นคือซ่อมยาก แต่ถ้าผู้ใดยังมีความฮักความชัง มีความสลดสังเวช มีความโศกเศร้าเสียใจอยู่ ประเภทนี้มีโอกาสฟื้นฟูได้ ซ่อมได้ คือสำคัญที่หัวใจ ส่วนร่างกายเนี่ยมันเป็นเรื่องปกติ มันเสื่อมไปปกติ แต่ว่าถ้าจิตใจเบิดสภาพแล้ว ยากที่จะซ่อม เพราะนั้นถึงร่างกายจะพิการ ต้องประเมินที่จิตใจว่ายังมีจิตสำนึกไหม ยังมีความรับผิดชอบ ยังมีความรู้ความเข้าใจในเรื่องภาษามนุษย์ หรือว่ามีการพิจารณาถึงสิ่งที่ดีและไม่ดี ถึงประโยชน์และไม่เป็นประโยชน์ กลัวบาปกลัวกรรม ถ้ายังมีจิตสำนึกแบบนี้ เอามา จะเป็นเจ้าภาพบวชให้ จะไปซ่อมให้ เพื่อบั้นปลายชีวิตเขาก็จะได้ว่ามืดมาสว่างไป ตโมโชติปรายโณ มืดมาสว่างไป แต่ถ้าเป็นประเภทหนึ่งว่า ตโมตมะปรายโณ มืดมามืดไปนี่ก็ยากเติบ แต่ถ้าประเภทว่า โชติตมะปรายโณ สว่างว่ามืดไปแบบนี้ก็ยากอีก ถ้าหากว่าเป็นไปได้คือ ตโมโชติปรายโณ มืดมาสว่างไป ถ้าแบบนี้พอได้ ซ่อมได้ ฉะนั้นในมื้อนี้รายการธรรมศึกษาบูรณาการทางอากาศมื้อนี้ ถ้าท่านใดมีการติชมหรือว่าติดตามทางรายการ กดไลค์กดแชร์ธรรมะ เพื่อเผยแผ่หัวข้อธรรมอันดีอันงาม เป็นการให้ธรรมะเป็นทาน ก็กดไลค์กดแชร์ได้ เพื่อจะได้เผยแผ่ธรรมะนำไปสู่ให้ทุกท่านทุกคนได้รับฟัง เพื่อเป็นคติสอนใจ ได้ประโยชน์จากการรับฟัง ฉะนั้นมื้อนี้เวลาเบิด เบิดเวลา บุญใดกุศลใดที่เกิดขึ้นจากการให้ธรรมะเป็นทาน ขอมอบเป็นผลเป็นพรให้ทุกท่านทุกคนที่รับฟังติดตามได้มีสุขภาพกายใจแข็งแรง ปราศจากโรคภัยไข้เจ็บ มีอายุมั่นขวัญยืน เจริญในทานศีลภาวนา เกิดภพหนึ่งชาติใดขอได้เกิดเป็นมนุษย์ ได้พบพระพุทธศาสนา มีโอกาสได้ปฏิบัติธรรม เข้าใจธรรม ได้บรรลุธรรมจนถึงฝั่งคืออมตะมหานิพพาน ด้วยกันจงทุกท่านทุก